당신의 남은 인생은 이제 더 이상 시험대가 아니다. 누군가의 기대를 맞추느라 허비한 세월은 이미 지나갔다. 지금부터는 심판도 관객도 점수판도 없다. 오직 당신의 무대, 당신의 리듬, 당신의 길만 남았다. 그러니 주저없이 선언하라. 남은 인생은 그냥 멋대로 살겠다고. 세상이 뭐라 하든, 가족이 뭐라 하든, 기준과 잣대가 뭐라 하든 상관하지 마라. 물처럼 흘러가고 바람처럼 스쳐가며 낮은 곳을 마다하지 않는 강물처럼 더 깊어져라. 타인의 눈길이 아니라 당신의 심장이 방향을 정하게 하라. 이 선언이 당신을 불안하게 만든다면 오히려 옳다. 왜냐하면 자유는 늘 불편의 문턱을 지나 탄생하기 때문이다. 이제는 당신 차례다. 세상이 설계한 틀을 부수고 당신만의 문장을 쓰라. 남은 인생 그냥 멋대로 살아라. 그것이야말로 가장 용기 있는 선택이다. 당신은 평생 타인의 눈빛과 기대라는 감시체제 아래서 살았다면 지금 이 문장에서 족쇄를 끊어라. 효자의 이름표, 성실한 직원의 배지, 좋은 부모라는 훈장을 위해 당신은 밤마다 스스로를 깎아냈다. 칭찬과 평판, 성과표와 연봉, 자식의 성적과 이웃의 눈치가 당신의 심장을 대신 뛰게 했다. 그러나 남은 인생은 더 이상 타인의 심장 박동에 묶이지 않는다. 이것은 허락을 구하지 않는 시간, 스스로에게 서명하는 독립선언이다. 멋대로 살아라. 방종이 아니라 주권의 회복으로서. 해야 한다로 시작되는 문장을 원한다로 다시 쓰는 순간 당신의 하루는 타임카드가 아닌 심장의 리듬으로 계산된다. 누군가의 기준에서 모자라게 보였던 날들이 사실은 당신의 온전함을 지키려 애쓴 기록이었음을 인정하라. 당신은 이미 충분히 지불했다. 부모의 기대라는 오래된 채무, 조직의 KPI라는 강제저축, 사회의 모범이라는 보증금. 이제 회수하라. 당신의 시간, 당신의 침묵, 당신의 기쁨, 두려움이 밀려올 것이다. 비난받을까봐, 뒤처질까봐, 외로울까봐. 그러나 자유는 늘 두려움의 반대편이 아니라 그 한가운데서 피어난다. 자유는 안전과 거래하지 않는다. 낯선 공백을 견디는 자만이 자기 삶의 문장을 스스로 끝맺을 수 있다. 남들이 쌓아올린 이상적인 모습과 타협하기 위해 당신은 얼마나 많은 새벽을 팔아넘겼는가. 이제는 거래를 중지하라. 당신의 호흡을 담보로 잡히게 하던 모든 계약을 파기하라. 오늘 이후에 당신은 더 이상 역할의 합계가 아니다. 한 인간의 원본 그 자체다. 멋대로 살겠다는 결심은 무례의 선언이 아니라 경계의 복원이다. 나에게서 나를 빼앗아가던 보이지 않는 손길에게 여기까지라고 말할 수 있는 경계. 그 경계 너머에 있는 조용한 기쁨. 아침 빛이 커튼에 부딪히는 순간 입안에서 천천히 녹는 한 숟갈의 따뜻함. 이유 없이 가벼워지는 걷기의 박자. 이 모든 것이 당신의 삶을 다시 명사로 만든다. 더 이상 해석되지 않아도 되는 생, 설명되지 않아도 충만한 존재. 남은 인생을 어떻게 살 것인가? 대답은 간단하다. 지금 이 순간부터 당신의 이름으로 선택하라. 타인의 갈채가 사라져도 흔들리지 않는 속도를 택하라. 잃을 것을 세지 말고 되찾을 것을 헤아려라. 멋대로 산다는 말이 불편하게 들린다면 그 불편함은 자유가 가까워졌다는 신호다. 그러니 망설이지 말고 선언하라. 나는 오늘부터 나의 삶을 대신 서명하지 않는다. 그리고 걸어라. 천천히, 그러나 철회하지 않고. 당신의 발걸음이 곧 기준이 되고 그 기준이 곧 삶이 된다. 지금 당신에게 필요한 한 줄은 이것이다. 남은 인생 그냥 당신의 방식으로. 자식은 제 길로 떠났고 직장의 시간카드는 더 이상 당신의 이름을 부르지 않는데도 이상하게도 가슴 한가운데에 무게가 남아있다면 그것이 바로 허무의 얼굴이다. 문은 활짝 열렸는데 몸은 여전히 문지방에 서 있는 새처럼 당신의 근육과 신경은 해야 한다에 길들여져 하고 싶다를 잊었다. 그러나 여기서 속지 말라. 허무는 결핍이 아니라 공간이다. 사라진 것은 의무와 일정이고 드러난 것은 아직 이름 붙이지 않은 한낮의 빛, 낯선 침묵, 길게 늘어진 호흡이다. 우리는 평생 역할의 옷을 제 몸처럼 입고 살아왔다. 아버지, 어머니, 과장, 대표, 봉사자, 이 호칭들이 몸에 달라붙어 사례가 되어버렸기에 이제 옷을 벗자 맨몸이 낯설어 떨릴 뿐이다. 이 떨림을 불행으로 오해하지 마라. 자유는 언제나 어색함을 통과해온다. 익숙함은 늘 안전했지만 당신을 작게 만들었고 어색함은 불안하지만 당신을 다시 넓게 만든다. 허무의 어둠은 빈 무대가 아니다. 조명이 꺼졌을 때 비로소 무대의 규모가 보이듯
정해진 대사와 박수가 사라진 순간부터 당신의 목소리는 당신의 음색을 되찾는다. 오래 매달렸던 가치는 유효기간이 지났는데도 관성의 줄이 허리에 감겨 끌고 간다. 남들만큼은 살아야지, 여기까지 버텼는데 끝까지 해야지 같은 문장들이 마지막 족쇄다. 족쇄를 푸는 법은 큰 결단의 굉음이 아니라 작은 침묵의 지속이다. 남들이 가득 채운 일정표 사이에 삐져나온 여백을 두려움 없이 바라보는 일, 아무도 부르지 않는 이름으로 자신을 조용히 호명해보는 일, 쓸모의 척도로 재지 않는 하루를 한 번이라도 끝내보는 일. 허무가 속삭인다. 너는 아무도 필요로 하지 않아. 그 말의 독을 빼라. 진실은 이렇다. 너는 누가 되지 않아도 된다. 필요로 되기 위해 소모하던 에너지가 멈추면 남는 것은 의미의 침전물과 욕망의 찌꺼기다. 그 침전물을 휘젓지 말고 가라앉게 두어라. 맑아진 표면 위로 미세한 파문처럼 취향이 돌아오고 오래전에 잃어버렸던 기이한 관심사들이 물고기처럼 올라온다. 자유는 계획이 아니라 회복이다. 회복은 빠르게 달리는 기술이 아니라 멈출 수 있는 용기에서 시작한다. 이 용기는 세상과 싸워 얻는 무용담이 아니라 스스로에게 복귀하는 진술이다. 나는 누구의 대체품도 과거의 공적도 내 역할의 합계도 아니다. 그렇게 말하는 순간 허무의 공허는 당신의 재료가 된다. 아무것도 정해지지 않았기에 무엇이든 시작될 수 있고 누구에게도 보여줄 필요가 없기에 무엇이든 진짜가 될 수 있다. 날개는 있지 않았다. 다만 접혀 있었을 뿐이다. 접힌 시간의 주름을 한 겹씩 펴는 동안 당신의 몸은 다시 균형을 배우고 마음은 속도를 고른다. 서둘러 채우지 말라. 빈 그릇은 비어있는 동안만 하늘을 담는다. 오늘의 자유는 거창한 선언보다 더 소박한 합의다. 나는 오늘 나의 하루를 나의 방식으로 허락한다. 그 한 줄의 허락이 허물을 자유로 뒤집는다. 이렇게 시작된 미세한 전환은 내일의 방향이 되고 그 방향은 끝내 습관이 된다. 그리고 어느 아침 당신은 깨닫는다. 문지방은 없었다. 문지방으로 착각한 것은 오랜 역할의 그림자였고 그림자는 발을 떼는 자 앞에서만 사라진다는 것을. 노자가 말한 무의자여는 게으름의 변명이 아니라 억지의 제거다. 멋대로 살라 함은 내 기분대로 휘젓는 방종이 아니라 도의 결에 맞추어 나를 풀어놓는 일. 다시 말해 멋대로 도대로라는 전환이다. 물은 흐르되 자신을 밀지 않고 바람은 분다 해서 어디를 소유하지 않는다. 좋은 삶의 동사는 바로 이런 무아래 운동이다. 우리는 늘 결과를 쥐어짜기 위해 계획을 과잉 조작하고 속도를 키웠다. 그러나 무의는 타이밍을 신뢰하고 필요할 때 짧고 정확하게 개입한다. 손을 떼어야 할 때는 과감히 떼고 붙들어야 할 때는 한 점으로 응축한다. 그래서 무의는 아무것도 하지 않음이 아니라 쓸데없는 것을 하지 않음이며 그 절제의 공백이야말로 힘이 스며드는 통로다. 물처럼 산을 만나면 오르고가 아니라 돌아가고 낮은 틈이 보이면 스스로 내려앉는다. 그러는 동안 방향은 잃지 않는다. 바람처럼 머물지 않되 흔적을 남긴다. 이런 흐름에 몸을 얹으면 삶은 놀랍도록 가벼워진다. 나는 밀지 않아도 갈 곳으로 가고 붙들지 않아도 올 것이 온다. 중요한 것은 통제의 성공이 아니라 조화의 촉감이다. 억지로 인생을 밀던 근육을 풀어라. 속으로 웅크린 긴장을 풀면 감각이 돌아오고 감각이 돌아오면 세계의 리듬이 들린다. 그 리듬은 멈춤과 움직임, 채움과 비움, 높음과 낮음의 미세한 교대, 생명의 박자다. 무의자연은 이 박자에 합주하는 기술이며 그때의 행위는 힘이 들지 않아도 멀리 간다. 의지가 사라지는 것이 아니라 의지가 투명해진다. 집착이 빠져나간 자리에 기민함이 들어오고 계획이 얇아진 자리에서 타이밍이 두터워진다. 그러니 오늘의 결심은 단순하다. 애써 흐르지 말고 흐름을 애써 듣는다. 결과를 몰아붙이지 말고 조건을 가다듬는다. 방향은 내면이 정하고 속도는 세계가 정한다. 물처럼 바람처럼 억지 없이 그러나 흔들림 없이. 이것이 멋대로 사는 삶의 원리이며 자유가 힘을 얻는 가장 조용한 방식이다. 상선약수, 가장 선한 것은 물과 같다는 이 한 문장을 삶의 기술로 번역하면 결론은 분명하다. 낮은 곳을 자발적으로 선택하라. 물은 스스로를 드러내지 않고 흘러가되 모두가 피하는 가장 낮은 지대를 기꺼이 품는다. 그것이 패배가 아니라 힘의 원천임을 알기 때문이다. 낮음은 체념이 아니라 방향이고 겸손은 위축이 아니라 구조다.
강이 바다가 되는 이유는 크기 때문이 아니라 낮기 때문이며 낮음은 유입을 부른다. 사람들의 인정, 기회의 흐름, 우연의 선물은 높은 봉우리의 고립이 아니라 낮은 골짜기의 개방을 찾아 흐른다. 우리는 비교가 고통의 시동임을 알면서도 습관처럼 키를 꺾어가며 서열의 계단을 오른다. 물의 지혜는 계단을 박차고 흐름의 경사를 택하는 일이다. 먼저 듣고 마지막에 말하라. 공을 주장하지 말고 기여를 남겨라. 눈앞의 장애를 부수기보다 감싸 돌아라. 이것이 불쟁, 다투지 않음의 전략이다. 바위는 단단하여도 모서리로만 버티고 물은 부드러워도 전면으로 스며든다. 부드러움은 힘이 없다는 뜻이 아니라 힘을 낭비하지 않는다는 뜻이다. 낮은 곳에 앉을 줄 아는 사람은 자존을 깎지 않는다. 오히려 기준을 아래로 옮겨 전체의 무게중심을 안정시킨다. 높음은 늘 무게를 위에 얹지만 낮음은 무게를 받친다. 받침이 없는 높음은 허공의 장식에 불과하고 받침이 되는 낮음은 전체를 일으키는 토대다. 그러니 오늘의 선택은 심플하다. 자리에서는 뒤에 앉고 공로에서는 한 발 물러서며 분쟁 앞에서는 물기를 내어라. 그 퇴각은 비굴이 아니라 길의 설계다. 마찰을 줄이는 유연함이 결국 속도를 높이고 곡선을 그리는 관용이 직선을 꿈꾸던 고집보다 더 멀리 데려간다. 누군가의 자랑이 당신의 가슴을 찌를 때 바다를 떠올려라. 그 넓음은 낮음에서 왔고 그 깊음은 받아들임에서 왔다. 낮은 곳은 더럽고 차가울 수 있다. 그러나 진흙을 거부하지 않는 강만이 바다에 닿는다. 체면을 위한 높이 대신 관계를 위한 낮이를, 승리를 위한 압박 대신 흐름을 위한 여백을 선택하라. 낮아질수록 시야는 넓어지고 다툼을 비울수록 여유는 차오른다. 물은 소리 높여 강을 이루지 않는다. 다만 낮은 길을 놓치지 않을 뿐이다. 당신의 남은 인생에 필요한 것은 그 한 가지의 지속, 낮은 곳을 향한 일관된 귀회, 그리고 그곳에서 조용히 커지는 힘이다. 우리는 평생을 채우는 일로 안심을 샀다. 냉장고의 포만, 통장의 숫자, 책장의 권수, 연락처의 길이, 이 모든 지표를 행복의 증권처럼 쥐고 흔들었지만 더 가진 날일수록 더 잃을까 두려웠다. 노자는 화막되어 부지족, 호모다 유부지족이라 했다. 만족을 모르는 마음만큼 큰 재앙은 없다. 채움의 논리는 늘 이렇게 속삭인다. 조금만 더. 그러나 조금만 더는 결코 도착하지 않는 역의 이름이다. 오늘의 더는 내일의 최소가 되고 소유는 곧 관리가 되어 당신의 시간을 담보로 잡는다. 자산이 커질수록 마음은 보험으로 가득 차고 보험이 두터울수록 삶은 현재를 할부로 미룬다. 채운다는 것은 결국 경계선을 높이는 일이다. 높은 담은 바람을 막고 막힌 바람은 방 안의 공기를 무겁게 한다. 반대로 비움은 결핍이 아니라 구조다. 여백이 있어야 선이 보이고 침묵이 있어야 음악이 완성된다. 족함은 가난의 미화가 아니다. 그것은 내 삶의 적정 용량을 스스로 정하는 주권의 형식이며 욕망의 성장을 멈추는 게 아니라 방향을 바꾸는 지혜다. 많이 가지면 자유로워질 거라 믿었지만 실제로 우리를 가볍게 하는 것은 들지 않는 용기, 소유를 통과해 의미로 건너가는 선택이다. 비움은 손해가 아니라 속도의 회복이다. 나를 과잉으로 부풀린 포장지를 뜯어버릴 때 내 안의 물건이 아니라 내 안의 기준이 드러난다. 그 기준이란 없어도 괜찮다가 아니라 이만하면 좋다라는 고도의 감각, 즉 삶의 온도를 맞추는 섬세한 손목이다. 고요한 마음은 넉넉한 은행의 잔고가 아니라 넉넉하지 않아도 불안하지 않은 신뢰에서 나온다. 그러니 더 채워서 안전해지려 하지 말고 덜어내서 견고해져라. 필요한 만큼의 빛이 들어올 창을 남기고 지나치는 바람이 쉬어갈 빈틈을 허락하라. 그 빈틈에서 비로소 당신의 취향이 숨을 쉬고 당신의 시간은 재화가 아닌 생으로 돌아온다. 무위의 실천은 손을 놓아버리는 체념이 아니라 손을 뗄 자리와 댈 자리를 구분하는 고도의 기술이다. 억지로 하지 말라는 말은 게으르라는 뜻이 아니라 불필요한 간섭을 줄이고 필수의 개입만 남기라는 명령이다. 자식이 다 자랐는데도 하루 걸러 잔소리로 방향키를 꺾으려 들면 관계는 버티기 위해 굳고 마음은 다친다. 믿음은 방치가 아니라 거리를 정하는 일. 필요할 때 한마디로 가볍게 건드리고 나머지는 삶이 스스로 균형을 찾도록 두는 일이다. 몸이 신호를 보내는데 조급함으로 기이한 처방을 난사하면 회복은 늘어진다. 무위의 치유는 서두르지 않고 규칙을 꾸준히 쌓는 방식, 적당한 수면, 단순한 음식, 일정한 움직임,
햇빛과 숨으로 자연의 회로가 스스로 작동하게 돕는 것이다. 일의 장에서는 계획을 더 촘촘히 짜는 대신 변수를 위한 여백을 확보하라. 결정은 느리게, 반응은 짧게. 길게 고민해 방향을 정했으면 실행의 순간에는 말수를 줄이고 불필요한 절차를 덜어낸다. 불안은 대개 과잉의 컨트롤 욕구에서 자라므로 통제 대신 조건을 가다듬는 쪽으로 에너지를 돌려라. 오늘 할 일을 고르고 그 외의 일과 사람과 소음을 과감히 미룬다. 서로의 온도를 올리는 논쟁 앞에서는 이기려 하지 말고 열을 낮춰 흐름을 바꿔라. 침묵은 도망이 아니라 방향 전환의 브레이크다. 일정은 20%를 비워두고 말은 30%를 남겨두며 힘은 40%를 저장하라. 남긴 여백이 우연과 도움과 타이밍을 끌어들인다. 무의의 언어는 지금이 아니라면 기다린다. 밀지 말고 따른다. 잡지 말고 지나가게 둔다로 번역된다. 그 기다림은 무기력의 표정이 아니라 집중의 자세다. 눈앞의 난관을 정면 돌파하려다 마찰로 달아 없어지지 말고 힘을 굽혀 곡선으로 돌아가라. 곡선은 길을 늘리지만 피해를 줄이고 결국 더 멀리 보낸다. 관계에서도 같은 법칙이 작동한다. 상대를 바꾸려는 공세를 걷어들이고 경계만 명확히 하라. 여기까지를 분명히 말하고 그 이후는 침묵과 일관성으로 유지하라. 무의는 계산된 게으름이 아니라 지속 가능한 리듬이다. 하루에 하나 덜 하고 한 번 덜 말하고 한 번 덜 증명하는 훈련을 계속하면 긴장은 풀리고 감각이 돌아온다. 감각이 돌아오면 타이밍이 들리고 타이밍이 들리면 최소의 힘으로 최대의 변화를 만든다. 억지로 하지 않으면 우연히 아군이 되고 서두르지 않으면 기회가 당신의 속도를 기억한다. 그래서 무의는 아무것도 하지 않음이 아니라 지금 하지 않을 것을 아는 힘, 지금은 충분하다를 말할 수 있는 담대함이다. 이 담대함이야말로 인생 후반을 가볍게 만드는 가장 조용한 근력이며 당신을 멀리 데려갈 보이지 않는 추진력이다. 평판의 무게에 허리가 굽었다면 이제 점수판을 끄고 나의 심판석으로 돌아오라. 세상은 끊임없이 순위를 요구하고 우리는 그 요구에 응답하느라 하루를 오디션처럼 소비했다. 좋은 사람, 능력 있는 사람, 괜찮은 부모라는 배지를 얻기 위해 웃음을 연습하고 침묵을 삼키고 취향을 감춘다. 그러나 신뢰는 외부에서 배포되는 증서가 아니라 스스로 발행하는 채권이다. 내가 나를 믿지 못하면 타인의 박수는 일시적 대출에 불과하고 상환일이 오면 불안이라는 이자가 붙는다. 노자가 경계한 것은 바로 이 빈 신뢰의 유통, 남의 눈금에 의존하는 삶이 결국 누구에게도 믿을 만한 실체를 남기지 못한다는 사실이다. 동창의 직함, 이웃의 재산, 타인의 여행 사진이 당신의 가슴을 찌를 때 그것이 진실의 칼이 아니라 비교가 만든 환영의 가시임을 알아차려라. 당신이 느끼는 초라함은 결핍이 아니라 타인의 기준을 내부로 이식한 결과일 뿐이다. 그러니 기준을 귀환시켜라. 나는 무엇을 보여주고 싶은가가 아니라 나는 무엇이 진짜 편안한가를 묻는 방식으로 로고가 크게 박힌 새 옷 대신 해진 셔츠의 자유로움을 택하고 자랑거리가 되는 일정 대신 숨통이 트이는 간격을 택하며 청중을 의식한 말 대신 내 귀가 납득하는 말을 택하라. 이것은 무례가 아니라 경계의 회복이다. 경계가 선 곳에서만 친밀도 진짜가 되고 침묵이 허락된 자리에서만 말이 제 온도를 찾는다. 세속의 표창은 날씨처럼 변덕스럽지만 품격은 기후처럼 오래 축적된다. 오늘의 당신이 할 일은 표창의 일기예보를 보지 않는 것, 따뜻한 척, 쿨한 척, 젠틀한 척의 가면을 벗고 가면 비용을 회수하는 것 뿐이다. 가면을 벗으면 한때 공백처럼 보이던 얼굴의 주름, 목소리의 쉼표, 몸짓의 느림이 드러난다. 이 불균질이야말로 존재의 서명이다. 타인이 정한 서사에 끌려다니던 삶에서 나는 나의 문장을 주어로 시작한다. 인정은 결과일 수도 있으나 목적이 되어선 안 된다. 목적이 되는 순간 관계는 무대가 되고 무대가 되는 순간 삶은 얇아진다. 얇아진 삶을 두껍게 만드는 길은 단 하나, 내가 나를 배반하지 않는 것. 아무도 보지 않는 순간에도 같은 선택을 반복하는 것. 그때 타인의 시선은 위협이 아니라 조명으로 바뀌고 조명은 당신을 연기자가 아니라 사람으로 비춘다. 남은 인생에서 필요한 용기는 박수의 크기를 줄이는 용기가 아니라 스스로의 기준을 크게 적는 용기다. 알아주지 않아도 괜찮다가 아니라 알아주거나 말거나 나는 이 길을 간다는 태도. 그 한 문장이 세상의 서열을 배경음으로 낮추고
당신의 삶을 원본으로 되돌린다. 빼기는 손실이 아니라 회복의 기술이다. 위도일손, 도를 따른다는 것은 매일 덜어내는 결심을 몸으로 반복하는 일, 오늘의 과잉에서 내일의 자유를 끌어내는 연금술이다. 지금 당장 집을 한 바퀴 돌며 상자 셋을 마련하라. 버림, 나눔, 보류. 보류 상자의 물건은 30일 뒤 열어 여전히 필요 없다면 미련 없이 내보내라. 새 것을 하나 들이면 반드시 하나를 내보내는 1인 1 아웃 규칙을 계약처럼 지켜라. 바닥이 보이도록 서랍을 속 빈 등대로 만들고 옷장은 계절을 기준으로 30벌만 남겨 우리의 시간이 옷걸이에 걸리지 않게 하라. 언젠가라는 말이 달린 물건은 대개 결코라는 뜻이니 그 말부터 퇴사시켜라. 냉장고는 꽉 참이 아니라 순환이 기준이다. 비우는 날을 달력에 고정하고 유통기한 대신 사용기한을 적어 음식이 죄책감으로 상하는 일을 멈춰라. 디지털 역시 공간이다. 바탕화면을 비우고 알림의 90%를 끄고 SNS 아이콘을 첫 화면에서 추방하라. 앱은 도구이지 주인이 아니다. 매주 일요일 15분 삭제 회의를 열어 파일, 사진, 구독을 정리하라. 관계의 빼기는 더 섬세하다. 의무로 유지되는 모임에는 예의를 담아 선을 긋는 문장을 준비해두라. 이번 일정은 어렵습니다. 지금은 제 리듬을 회복하는 시간이 필요합니다. 그 제안은 저와 맞지 않습니다. 거절은 무례가 아니라 자원 배분의 선언이다. 만나고 돌아오면 기운이 고갈되는 관계는 한 달의 실험적 휴지기를 두고 그 시간 동안 소수의 깊은 대화로 심장을 재교육하라. 안부는 길게가 아니라 자주, 메시지는 즉답이 아니라 배려의 리듬으로 읽고 숨 고르고 답하라. 당신의 하루에서 증명하기로 쓰이던 시간을 교감하기로 이직시키는 것이 관계 미니멀리즘의 핵심이다. 생각의 빼기는 호흡에서 시작된다. 아침에 눈을 뜨면 3분 4, 6, 8 호흡으로 들이쉬고 머물고 내쉬며 머릿속에 체크리스트가 아닌 몸의 리듬을 먼저 부른다. 잡념이 몰려오면 싸우지 말고 이름 붙여 옆자리에 앉혀라. 걱정, 비교, 후회. 라벨링만으로도 생각은 크기 대신 자리를 갖는다. 밤에는 3줄 일기를 쓰라. 오늘 내려놓은 한 가지, 고마운 한 사람, 내일 덜 할 한 행동. 생산성의 신화를 지우고 존재의 온도를 회복하는 문장 훈련이다. 일정에는 빈 블록을 일정으로 적시하라. 비어있음은 나중에 채우기 위한 도구가 아니라 그 자체로 필요한 구조다. 일주일에 한 번 무리스트를 작성하여 하지 않을 것들을 먼저 확정하고 회의는 끝내기 전 5분을 덜어 결정과 다음 행동만 남겨 중복 소음을 자르라. 소비는 장바구니가 아니라 대기열에서 시킨다. 72시간 규칙. 살까 말까 고민되는 것은 사지 말고 목록에 올려 3일 뒤에도 여전히 삶의 질을 올릴 것만 통과시켜라. 지출은 절약의 죄책감이 아니라 기쁨의 방향으로 조정한다. 왜 쓰는가를 묻고 무엇을 위해 살지 않는가로 답하라. 몸에 빼기는 화려한 결심보다 지루한 반복에 있다. 같은 시간에 걷고 같은 양의 물을 마시고 같은 햇빛을 맞아라. 루틴은 의지를 절약해 의미를 확장하는 도구다. 언어의 빼기도 필요하다. 과장과 해명을 줄이고 단정과 침묵을 늘려라. 설명은 경계가 약할 때 늘어난다. 경계가 서면 설명은 짧아진다. 이렇게 물건, 관계, 생각, 시간, 돈, 몸, 언어의 층위를 따라 덜어내다 보면 빈자리는 어느새 공허가 아니라 공명으로 바뀐다. 여백이 늘어날수록 당신의 삶은 울림을 얻고 울림이 깊어질수록 선택은 간결해진다. 빼기의 용기는 세계를 가난하게 만드는 기술이 아니라 불필요를 걷어 본질의 윤곽을 또렷하게 그리는 조형술이다. 오늘의 목표는 더 가지는 것이 아니라 더 분명해지는 것, 덜 함으로써 더 가까워지는 것이며 그 꾸준한 수련이 당신의 남은 인생을 조용히 기해 그러나 결정적으로 가볍게 만든다. 멋대로 산다는 말의 심장은 방종이 아니라 원본으로 돌아가는 귀환이다. 남이 붙여준 역할의 라벨을 하나씩 떼어내고 표준 사이즈의 인생에서 맞춤 치수의 존재로 재단하는 일, 그 과정이 바로 본래 나의 복권이다. 본래성은 화려한 장점의 총합이 아니라 결핍과 서투름까지 포함한 전체의 초상이다. 잘하지 못하는 것, 금방 지치는 것, 유난히 오래 붙드는 것, 이유 없이 설레는 것. 이 모든 굴곡이 당신의 고유 파형이며 이 파형을 억지로 평탄화할수록 삶은 구겨진다. 세상은 당신을 효율로 불러내지만 당신의 영혼은 진실로만 응답한다. 그러므로 오늘의 선언은 간단하다. 나는 나의 완벽함으로가 아니라 나의 일관성으로 산다.
남들이 환호하는 목표가 내 안에서 울리지 않는다면 그 목표는 내 길의 표지판이 아니라 광고판일 뿐이다. 광고판을 지나치고 숲길로 들어가라. 숲길은 느리고 때로 길을 잃게 하지만 길을 잃을 수 있는 권리야말로 존재의 자유다. 본래 나로 산다는 것은 나의 속도를 내 안에서 정하고 내 걸음에 세계가 맞추기를 요구하지 않는 대신 세계의 소음이 나의 박자를 지배하지 못하게 경계를 세우는 일이다. 산은 스스로 높다고 떠들지 않고 강은 스스로 깊다고 떠들지 않는다. 그들은 그저 자신의 형식으로 존재함으로써 높이와 깊이를 증명한다. 당신도 그러하라. 남이 이해하지 못해도 계속 쓰는 문장, 아무 보상이 없어도 계속 가꾸는 하루, 아무도 보지 않아도 지키는 약속, 이 조용한 충성이 정체성을 단단하게 만든다. 나는 이런 사람이다라는 문장은 선언이 아니라 습관의 누적으로만 진실해진다. 그래서 본래성은 기술이 아니라 훈련이다. 타인의 칭찬이 줄어들어도 걸음을 늦추지 않는 훈련, 비교의 통증이 올라와도 방향을 틀지 않는 훈련, 실패가 덮쳐도 자책 대신 관찰로 돌아서는 훈련, 당신이 사랑하는 말투, 손의 동작, 호흡의 길이, 집의 온도, 음악의 볼륨, 이 사소한 디테일들을 타협하지 않을 때 삶은 갑자기 당신의 얼굴을 닮아간다. 완벽해지려는 강박을 버리고 정직해지려는 결심을 붙들어라. 정직함은 무례가 아니라 명료함이며 명료함은 타인과의 거리뿐 아니라 나 자신과의 거리를 건강하게 만든다. 더 잘 보이기 위해 거짓 광택을 더하는 대신 덜 흔들리기 위해 바닥을 닦아라. 흔들림은 사라지지 않지만 바닥이 반듯하면 넘어져도 금세 일어선다. 본래 나로 존재할 때 관계는 구경에서 교감으로, 일은 의무에서 창으로, 시간은 소모에서 결실로 변한다. 불완전함을 숨기지 말라. 오히려 그것을 표지처럼 달고 걸어라. 삶이 진짜를 알아보는 속도는 우리가 생각하는 것보다 빠르다. 당신이 당신을 숨기지 않는 순간 우주는 방향을 알려줄 우연들을 앞길에 놓기 시작한다. 그러니 결론은 이것이다. 나는 남을 닮기 위해 스스로를 깎지 않고 나를 완성하기 위해 남을 이용하지 않는다. 산처럼 제자리에 서고 강처럼 막히면 휘돌며 바람처럼 머물지 않되 스며든다. 어떤 날씨에도 나로 남아있을 용기, 어떤 무대에서도 나로 말할 수 있는 담대함, 그것이 멋대로 사는 삶의 핵심이자 본래 나의 가장 고요한 위험이다. 정답을 찾아 헤매던 발걸음을 멈추고 귀 기울여 보라. 길은 책 속에 있지 않고 강연장의 문장에도 있지 않다. 당신이 오늘까지 남긴 발자국, 그 이어짐이 곧 도다. 누군가 만든 완벽한 사용 설명서를 찾지 말고 손에 쥔 펜으로 지금 여기를 선으로 이어라. 남의 지도를 따라가던 여행은 여기서 끝난다. 이제부터는 나침반이 바깥의 표식이 아니라 안쪽의 침묵을 향해 흔들리는 법을 배워야 한다. 후회는 뒷주머니의 돌멩이요, 불안은 앞주머니의 모래다. 주머니를 털어내고 가벼워져라. 박수의 눈금을 지워라. 길이 되는 것은 증명이 아니라 지속이며 지속을 가능케 하는 것은 타인의 시선이 아니라 스스로에게의 충성이다. 이름 붙이는 순간 흘러나가는 본질이 있듯 원칙은 간판이 아니라 방향이다. 당신의 방향은 숫자로 기록되지 않고 표창으로 측정되지 않는다. 다만 매일 같은 시각의 호흡, 같은 무게의 발걸음, 같은 톤의 말로 천천히 두터워진다. 길을 잃을까 두려운가? 길을 잃는 일은 실패가 아니라 지형을 배우는 수업이다. 모퉁이를 돌 때마다 지워졌던 욕망의 낙서가 드러나고 비가 내린 밤마다 마음의 경사가 새로 깎인다. 그 변화를 거부하지 말고 채집하라. 수집된 작은 기쁨들, 빗소리, 빵 굽는 냄새, 낯선 골목의 고요, 이 모여 당신의 지도를 채운다. 오늘 이후의 선택은 간단하다. 달리기보다 떠있기, 몰아붙이기보다 맞이하기, 채우기보다 건너가기. 무언가를 더하려는 충동이 올라오면 묻자. 이것이 내 본성을 깊게 하는가, 아니면 두껍게만 하는가? 깊이는 조용하고 두꺼움은 시끄럽다. 조용한 것을 택하라. 그러면 우연히 동료가 되고 타이밍이 친구가 된다. 당신의 삶이 진리라는 말은 거창한 축복이 아니다. 다만 어제의 오류와 오늘의 정직이 내일의 형태를 만든다는 소박한 사실의 다른 이름일 뿐이다. 그러니 지금 여기서 서명하라. 남이 그어준 굵은 선을 넘어 당신의 손목이 알고 있는 얇지만 확실한 선으로. 바다는 넓어지겠다고 결심하지 않는다. 다만 낮아질 뿐이고 그렇게 모든 물길을 받아들일 뿐이다. 당신도 그러하라. 구름처럼 얽매이지 않고 바람처럼 흔적을 강요하지 않으며
물의 기억으로 방향만 잃지 마라. 남은 인생은 시범이 아니라 원본이다. 서두르지 말되 멈추지 말고 반짝이지 않되 꺼지지 말라. 그리고 매일 한 번 조용히 속삭여라. 나는 지금 나의 길 위에 있다. 그 한 줄이면 충분하다. 당신의 걸음이 곧 도의 문장이 되고 그 문장이 끝내 당신을 자유의 바다로 데려갈 것이다. 이제 우리는 노자의 지혜를 따라 멋대로 산다는 말의 진짜 의미를 함께 걸어왔다. 억지로 애쓰지 않고 불필요한 것을 덜어내며 본래의 나로 서는 삶. 그것이야말로 인생 후반을 빛나게 하는 가장 단순하면서도 가장 위대한 비밀이다. 당신의 삶은 누군가의 점수가 아니라 스스로 그려가는 지도다. 오늘부터 그 지도를 조금 더 자유롭게, 조금 더 담대하게 펼쳐보라. 이 영상이 마음에 울림을 주었다면 지혜의 지도와 함께 계속 걸어가자. 구독과 알림 설정을 눌러주시면 매 순간 당신의 여정에 작은 등불이 되어드리겠다. 당신의 남은 인생이 더 가볍고 더 깊고 더 자유롭게 흘러가기를 응원한다.